오늘 해볼 게임 저의 목소리로 이 동물원의 동물들을 채워나가는 마이 보이스츄라는 게임입니다. 여기가 오늘부터 내가 맡게 될 동물원이구나. 근데 동물 소리를 직접 내야 한다니 괜찮을까? 뭐 그래도 왠지 재미있을 것 같아. 이게 설명 끝이야? 동물 물에선 잘 떠다닌다는데 땅에선 술에 취했나요? 이렇게 이제 입양을 하는 건가? 오, 오리 이름을 지어주세요. 변호사 하자. 변호사. 왠지 모르겠지만 좀 변호사가 어울려. 이름은 변호사로 하고 울음소리를 녹음하세요. 약 약 약. 다시 할까? 근데 옛날에 그 목소리라는 게임 있었거든요? 그거 뭐냐? 마이 젤리카인가? 그때처럼 한번 동물원의 컨셉을 좀 잡아볼까? 이제 말하는 동물인 거야. 그러면 좀 그런가? 그런가? 이게 일단은 그러면 처음엔 좀 정상적으로 하자고. 꽉 오케이, 일단 오리니까 왜 이름이 변호사인지는 저도 모르겠습니다. 오, 꽉. 괜찮은데? 이제 이런 식으로 동물원에 있는 동물들의 소리를 다 이제 제 목소리로 채우는 겁니다. 근데 좀 너무 맵긴 한데 진짜 아까처럼 모든 아이들의 그 소리를 동물들만의 좀 그 야릇한 소리로 하면은 많이 어지러울지도. 일단 한번 다음 동물 봅시다. 밤마다 잠이 안 올 때는 양이잖아. 오케이, 양도 입양하자. 이름 뭘로 해줄까? 양. 귤이양 하자. 귤이양. 네. 왠지 잠이 잘 올 것 같아. 그쵸? 네. 우리 소개시켜줄까? 네. 꽉. 우리 잘 노네. 다음. 벌방에서 왜 안 떨어지죠? 그거다. 염소다. 사냥인가? 사냥? 근데 얘는 뭘까? 눈빛부터 소개할 준비가 되어 있다는데? 얘 한번 해볼까? 여우인가? 여우다. 여우 우는 소리 되게 귀엽던데? 근데 여우는 좀 원래 팍스란이잖아. 좀 팍스처럼 울어야 되나? 킹. 아니야, 뭔가 아쉬워. 킹. 오케이, 마음에 안 들면 나중에 바꿔줄게. 네. 너도 친해지렴. 펭귄이다. 오리알라랑 얘는 누구지? 루돌프다. 루돌프. 얘는 북극곰. 땡콘이나 할까? 귀여워. 얘 좀 멍하게 생겼으니까 멍 할까? 멍. 바람 따지는 소리까지 넣어야 된다고? 이건 너무 기운 빠져. 뭘 봐. 이걸로 해야지. 왠지 그럴 것 같아. 우리 땡커니는. 뭘 봐. 건망진 거 웃어? 네. 여긴 평화로워. 비밀은 절대 말하지 마세요. 앵무새인가 보다. 이제 자기가 들었던 소리만 하는 거잖아. 이름 뭘로 할까? 앵무새 해줘야지. 앵무새 어딨어? 자, 다음. 곰 한번 해볼까? 곰? 북극곰. 되게 멍청해 보이는데? 콜라? 아니야, 펩시 하자. 그러네. 북극곰아, 미안해. 우왕. 좋다. 이제 땡컨이랑 같이. 우왕. 봐. 올빼미다. 밤낮에 바뀐 올빼미. 부왕이다. 안 되겠다. 얘는 부왕이 해줘야겠다. 앵무새랑 부왕이랑 이제 같이 놔두자. 오케이, 너희는 거기 있고. 캥꽉. 여기는 이제 평화로운 동물들. 추운 애들. 뭘 봐. 우왕. 곰이 진짜 개멍청하네. 우왕. 누가 해방해줄까? 거대한 엄니가 그 바나사자 아니야?
바다코끼리구나. 근데 얘는 왜 코가 안 긴데 바다코끼리야? 어금니가 기니까 얘는 어떻게 울까 근데? 얘 바다 고라니하다. 바다 고라니. 뭘 봐. 우와. 넌 좀 격리시켜놓고. 아 줄무늬가 뭘까 얘? 호랑이구나! 호랑이는 또 내가 녹음 잘하지. 아주 우렁찬 호랑이야. 역시 개백스 호랑이. 루돌프. 근데 루돌프랑 너무 식상해. 아돌프 하자. 오케이. 그럼 얘도 좀 소리 지르게 할까? 네. 진짜 코끼리다. 아 얘도 감귤이 같은데. 오케이 그러면 감귤이는 좀 그러니까 밀차나 리스크 할까? 잘 어울린다. 너는 사마나 했구나. 만화 속에는 귀엽지만 현실은 위험합니다. 아 이거 요즘 일본에서 많이 나오는 개 아니야? 오. 근데 왜 이렇게 뚱뚱해? 일단 우는 소리를 먼저 볼까? 우오. 우오. 잘 어울린다. 오. 잘 어울린다 여기. 캠프도 할 수 있구나. 이건 좀 이따 하자. 다 만들고 합창시켜주자. 얘는 뭐야? 귀함으로 다 해결이 된다고? 판다구나. 귀엽게 할까? 큐? 귤바오. 자 이렇게 저희 동물원에 모든 동물들이 메어졌어요. 한번 구역마다 체크를 해볼까? 우리 4마리. 꽉. 아주 평안한 모습이다. 그럼 여기 이제 맹수들의 공간. 쌀. 오. 귤바오. 아주 잘 지내는 모습이다. 그리고 헤헤헤헤헤헤헤헤 우리 밀림의 동물들 밥. 그럼 이제 저희 조류들. 우와. 저희 추운데 사는 동물들. 뭘 봐. 우와. 그럼 이제 이거 한번 해볼까? 자 그럼 우리 정글의 동물들이 차례가 냅니다. 자 우리 앙무새랑 부항이랑 영포티 아저씨. 우와 2마리 3마리 저기 좋다. 잠깐만. 조용히 좀 해봐. 이제 여기 2마리 3마리 우는 거잖아. 우와. 자 이렇게 오늘 평안한 저희 동물원 구경 어떠셨나요? 우리 귀여운 동물들이랑 앞으로 살아갈 생각을 하니 너무 재밌네요. 댓글로 여러분들의 최애 동물을 적어주세요.